มื้อวานหนูทำหน้าที่ฝ่ายแพ็คของกับฝ่ายสโตร์ แต่ว่ามื้อนี้หนูเลื่อนตำแหน่งจ้า มื้อนี้มาเป็นพนักงานฝ่ายขายจ้า สวัสดีพี่น้องป้องปายสู่ผู้สู่คน ตอนนี้คุณอยู่ในช่องสะใภ้จีนโตแซ่บเด้อ หนูว่าแม่นหนูน่ะบ่ได้เฮ็ดคลิปขายกล่องนี่โดนเติบแล้วเด้เนาะ หนูต้องฟ้าวเอากล่องไปขายเด้ หม่องฮับซื้อของแตกของเพน่ะเพิ่นสิปิดปีใหม่แหม แล้วตอนนี้เงินหนูก็เบิดแล้วจ้า เพราะว่าหนูซื้อขนมหลายโพด หนูก็เลยต้องหากล่องไปขาย เพราะว่าพอสิได้เงินไปซื้อขนม แต่มันก็จะมีอยู่ผู้หนึ่งเด้จ้า มักเอาเปรียบหมู่ นั่งเบิ่งหมู่ซื่อๆ หมู่เฮ็ดยากเฮ็ดซ้าก็บ่เฮ็ดซ่อยหมู่ แต่ว่าเวลาความกินน่ะ พอกินนำหนู หนูละงึดคนแนวนี้เนาะ มื้อนี้หนูก็สิแปลกๆแหน่จักหน่อยเด้ เพราะว่าหนูตื่นแต่เช้าแฮง ปกติแล้วนั่นเพลก็บ่ลุกเด้ มื้อนี้หนูตื่นตั้งแต่พุ้นพุ้น เป็นหยังบ่ ลูกชายหนูนั่นอยากกินข้าว หมอนั่นบัดยามฮู้จักความก็ฮู้จักความ แต่ว่าบัดยามมึนก็มึน มึน เวลาเพิ่นอยากข้าวปวดขี้ปวดหยังซี้เพิ่นก็เอิ้น รถหนูนี่ก็จะแม่นมาน้อยเนาะ ใส่กล่องส่ำนี่ก็บ่เบิดแหม หรือว่ากล่องกระดาษหนูน่ะมันใหญ่โพดหึ รถคุณลุงหนูนั่นเพิ่นสมบุกสมบันแฮงเด้อ ทางในน่ะหนูบ่อยากถ่ายให้เบิ่งดอก มุ่นอุ้ยปุ้ย รถคันนี้น่ะคุ้มค่าเงินอีหลีแหม เดี๋ยวมื้อนี้มาถ่าเบิ่งนำกันเด้อจ้าว่าหนูสิได้จักบาทจ้ะ กล่องกระดาษอยู่ทางพี้ได้ราคาดีดีแหม โลละ 4 บาท 5 บาทพุ้นเด้ ปกติแล้วหนูไปขายรอบหนึ่ง รอบหนึ่งนั่นได้ตั้ง 80 90 หยวนพุ้นตั่ว ถ้าคุณลุงลาวมาเห็นคลิปนี้ ลาวก็สิสิโตนซาดรถลาวอยู่ดอกแหม ถ้าหม่องคนขับกับหลังคามันใส่ได้ หนูจัดการไปแล้ว หนูยัดจนว่าอันฝากระโปรงหลังนั่นมันปิดบ่ได้แหม แต่ว่าหนูก็อยากเอาไปรอบเดียวนั่นล่ะ มันก็บ่ได้หลายปานใดเนาะ สิไปกลับไปกลับมาอยู่ มันก็เปลืองน้ำมัน หนูก็เลยยัดใส่พุ้น ฝากระโปรงจนปิดบ่ได้แหม หนูก็จนว่าได้เอาเชือกน่ะมาผูกเอา ซ่างมันเถาะเนาะ อยู่แถวนี้บ่มีไผฮู้จักหนูจักคน เสร็จเรียบร้อยก็ไป เดินทางได้ เบิ่งติล่ะบักน้อยๆนี่ไวบ่ค้านเด้ ถ้าว่าชวนขี่รถน่ะ ไอ้เรามันก็ลูกพญานาหมื่น ขนเองขับรถไปขายเองเลย แล้วก็รับเงินกลับบ้าน ฮอดแล้ว ฮอดตาซิ่งแล้ว หนูก็สิถ่าขนล้อคันนี้ก่อน เสร็จเรียบร้อยรับเงินกลับบ้าน วันนี้ได้ตั้ง 91 หยวน ถ้าคิดตามเรทเงินไทยมื้อนี้หนูก็สิได้อยู่ 409 บาท เพราะว่าเรทเงินไทยตอนนี้อยู่ที่ 4.50 สตางค์จ้า